똑똑똑 트리클 트리트 구독해 아기 상어 꼴리 내 얼굴이 사라졌어 어? 이럴 수가 우리 가족의 얼굴이 사라졌다고 윌리엄 우리의 도움이 필요해 당장 출동하자 먼저 엄마 상어에게 가보자 샤키샤키 쇼키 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 뚜루뚜루뚜루 아기 상어 내 눈이 사라졌어 엄마 상어 눈 엄마 상어 눈 마녀 엄마 상어 눈 어디로 사라졌을까 엄마 상어 눈 띵띵 여기서 어떤 일이 있었던 거죠? 그게 말이지 아야 내 눈 어디 갔어 여기서 사라진 거라면 분명히 여기 안에 있어 누가 누가 가져갔나 엄마 상어 눈 구석구석 찾아보자 엄마 상어 눈 찾았다 근데 너무 많아 어떤 눈이 진짜일까 엄마 상어 눈 특별한 눈 눈 엄마 상어 눈 삐리붓 배기인 눈 반냐 어지러워 장난감 눈 반영 이게 진짜 내 눈이지 해피 해피 할로윈 해피 할로윈 엄마 상어 눈 눈 찾기 성공 이번엔 뱀파이어 아빠 상어의 입을 찾아보자 아빠 상어 입 아빠 상어 입 뱀파이어 아빠 상어 입 어디로 사라졌을까 아빠 상어 입 입 입 여기서 어떤 일이 있었던 거죠? 에취! 여기서 사라진 거라면 분명 여기 안에 있어 누가 누가 가져갔나 아빠 상어 입 구석구석 찾아보자 아빠 상어 입 찾았다! 근데 너무 많아 어떤 일이 진짜 일까? 아빠 상어 입 특별한 입 입 아빠 상어 입 소시지 입? 아니야 우리 입? 아니야 이게 진짜 내 입이지 해피 해피 할로윈 해피 할로윈 아빠 상어 입 입 찾기 성공 내 꼬리가 사라졌어 이번엔 미라 할머니 상어의 꼬리를 찾아보자 할머니 상어 꼬리 할머니 상어 꼬리 미라 할머니 상어 꼬리 어디로 사라졌을까 할머니 상어 꼬리 꼬리 여기서 어떤 일이 있었던 거죠? 그게 말이지 해고무 해고무니나 내 꼬리 내 꼬리 어디가서 여기서 사라진 거라면 분명 여기 안에 있어 누가 누가 가져갔나 할머니 상어 꼬리 구석구석 찾아보자 할머니 상어 꼬리 찾았다 어? 근데 너무 많아 어떤 꼬리가 진짜일까 할머니 상어 꼬리 특별한 꼬리 할머니 상어 꼬리 아이고 아이고 할머니 상어사야 공룡 꼬리 아니야 강아지 꼬리 아니야 이게 진짜 내 꼬리지 호호호호호호호호호 헤패 해피 해피 할로윈 해피 할로윈 할머니 상어 꼬리 꼬리 찾기 성공 어? 여긴 어디지? 마법사 아기 상어 내 손도 찾아주겠어 좀비 할아버지 상어? 그래, 난 바법사 아기 상어니까 당연하지 할아버지 상어 손 상어 손 준비 할아버지 상어 손 어디로 사라졌을까 할아버지 상어 손 손 손 찾았다 그런데 손이 점점 커지는데 여긴 할로윈 댄스 파티장 뭐? 댄스 파티장? 너무 신나 나의 특별한 초대 어때? 신나는 할로윈 댄스를 춰보자고 어디 어디 숨었나 할로윈 몬스터 어디 어디 숨었나 할로윈 몬스터 여기 있지 여기도 나도 있지 모두 모여 해피 해피 하하하 하이로윈 신나 신나 몬스터 상어가 쭉 찾기 해피 해피 하이로윈 댄스 파티 아기 상어 뚜루루루루 바닷속 뚜루루루루 할로윈 뚜루루루루 좀비 상어 엄마 상어 뚜루루루 아빠 상어 뚜루루루 바닷속 뚜루루루 바닷속 뚜루루루루 헬로윈 뚜루루루루 tengo 할머니 상어 바닷속 할로윈 좀비 상어 할아버지 상어 바닷속 할로윈 좀비 상어 오싹오싹 신나는 오늘은 할로윈 모두모두 도망쳐 좀비 오싹오싹 신나는 오늘은 할로윈 모두모두 춤을 춰 좀비 오싹오싹 신나는 오늘은 할로윈 모두모두 춤을 춰 좀비 요기인으로 오싹 그리움 그리움 해외 따라해봐 마마녀의 춤 핏자루 타고 위아래로 폴짝폴짝 뛰어올라 아름 할로윈 댄스 하집 따라해봐 좀비의 춤 발을 굴러 쿵쾅쿵쾅 발을 뻗어 흔들흔들 아름 할로윈 댄스 하집 뚜루루루 뚜루루루 춤을 춰 할로윈 뚜루루루루 뚜루루루루 할로윈 흔들흔들 신나게 흔들 할로윈 예 예 예 물고기도 못 슬퍼도 다 함께 얼음 따라해봐 해 해골의 춤 따라해봐 해 해골의 춤 온몸을 삐걱삐걱 온몸을 삐걱삐걱 춤발라카 춤발라카 춤발라 춤발라카 춤발라카 춤발라 아름 할로윈 댄스 파티 할로윈 댄스 파티 바라바바 유유령의 춤 바라바바 유유령의 춤 흐물흐물 꾸물 꾸물 흐물흐물 꾸물꾸물 빙글빙글 뱅구르루 빙글빙글 뱅구르루 아름 하이로윈 댄스 파티 하이로윈 댄스 파티 두 두두두두두두두두 춤발라카 할로윈! 두두두두두 두두두두 할로윈! 두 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 잘 잤다 친구들 안녕 어제는 할로윈이었잖아 그래서 난 가족들이랑 사탕을 받으러 다녀왔지 이거 봐라 사탕이랑 초콜릿 엄청 많지 이건 좀 나중에 먹고 이건 오늘 먹어야겠다 깜짝이야 에이 뭐예요 할로윈은 오늘이 아니라 어제였잖아요 이제 그만해요 엄마? 아빠! 왜 이러시는 거예요? 도망갈래! 친구들 아무래도 가족들이 진짜 좀비로 변해버린 것 같아 도움을 요청해야겠어 핑크퐁! 도와줘! 가족들이 좀비로 변해버렸어 올리! 안 그래도 바닷속에 좀비 바이러스가 퍼졌다고 들었어 나한테 지금 약이 네 개 있는데 이거라도 먼저 보내줄게 약을 더 구하는 대로 또 보내줄 테니까 안전하게 있어 고마워 핑크퐁! 핑크퐁이 보내준 약이야 이걸 가족들에게 먹여서 다시 원래대로 돌아오도록 해야 해 친구들 날 도와줄 거지? 어... 엄마... 너무 무서운데 일단 엄마가 제일 좋아하는 방이 침실이었으니까 여기에서 엄마를 찾아봐야겠어 엄마 상어 어디 있나 핑크 꼬리 엄마 상어 엄마 상어 어디 있나 함께 찾아봐요 어... 핑크색 꼬리다 엄마인가? 날 만지지 마 인어 공주도 좀비로 변해버렸네 일단 엄마를 다시 한번 찾아보자 어... 여기도 핑크색 꼬리가 보여 엄마 엄마 제발 진정하세요 약... 약을 드릴게요 엄마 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 네, 엄마. 아빠는 어디 간 걸까? 아빠? 친구들, 여기 어딘가에 아빠가 있는 것 같아. 우리 같이 한번 찾아보자. 아빠 상어 어디 있나? 파랑 꼬리, 아빠 상어. 아빠 상어 어디 있나? 함께 찾아봐요. 아빠, 여기 있어요? 배고파, 배고파. 이걸 먹어. 놀래라. 아빠는 어디 있지? 찾았다. 아빠 상어 맞죠? 안 돼, 올리. 뒤로 물러서. 올리, 어서 알약을 던져. 여보, 정신이 좀 들어요? 어, 내가 꿈을 꿨나? 내가 왜 여기 있지? 우리 가족이 좀비 바이러스에 감염되었었대요. 올리가 약을 구해서 우릴 구해줬어요. 그랬구나. 정말 고마워, 올리. 핑크퐁이 준 약 덕분이에요. 그런데 다른 바닷속 친구들도 다시 원래대로 돌려줘야 할 텐데. 누가 밖으로 나가나 봐. 할머니랑 할아버지인가 봐요. 어서 따라가요. 할머니, 할아버지. 다들 어디로 가신 걸까요? 어, 할머니! 할머니가 호박들 뒤로 숨었어요. 친구들, 우릴 도와줘. 할머니가 보이면 우리에게 알려줘. 알겠지? 할머니, 상어 어디 있나? 주황오리, 할머니 상어. 할머니, 상어 어디 있나? 함께 찾아봐요. 할머니, 여기 있어요? 아, 여기가 아닌가 봐. 그럼 혹시 여기? 아닌데. 어디 계시지? 올리, 알약을 던져줘. 아이고, 머리야. 할머니, 괜찮으세요? 이게 다 무슨 일이 나냐? 우리 가족이 좀비 바이러스에 감염되었어요. 그래서 올리가 우릴 구해줬고요. 어, 그렇구나. 고맙다, 올리. 그런데 할아버지는 어디 있지? 할아버지다! 저희가 가볼게요. 쉬고 계세요. 아니야. 할아버지는 내가 찾을 거다. 올리, 할머니랑 같이 가자. 네, 좋아요. 올리야, 할아버지를 꼭 찾아서 어서 원래대로 돌아오게 해드리자. 네, 얼른 같이 찾아봐요. 할아버지 상어, 어디 있나? 졸업뿌리, 할아버지 상어, 할아버지 상어, 어디 있나? 함께 찾아봐요. 할아버지, 여기 있어요? 응, 여기가 어디라고 문을 두드려. 저 놈의 후크 선장. 아직도 저렇게 버릇이 없어서야 원. 어, 할아버지인 것 같아요. 응? 어디? 혹시 여기? 아유, 할아버지. 정신을 좀 차려봐요. 올리, 어서 약을 던지거라. 네. 어, 어떡해. 약을 너무 멀리 던져버렸어. 올리! 엄마, 아빠, 어떡하죠? 약을 잃어버렸어요. 어, 어떡하지? 일단 할아버지를 좀 진정시켜봐야겠어. 정신 차리세요. 저희예요, 상어가죠. 어떡하지? 우리 할아버지 어떡하지? 아, 그래. 그러면 되겠다. 할아버지 상어! 이걸 주세요! 으악! 할아버지! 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 왜 우리를 못 알아보고 그래요? 으악! 미안해요. 다들 괜찮은 거지? 네, 저희 모두 다 괜찮아요. 그나저나 핑크퐁이 약을 잔뜩 구해왔구나. 네, 제가 바닷속 친구들을 도와주려고 약을 얼른 구해왔어요. 정말 고맙다, 핑크퐁. 우리 그럼 바닷속 친구들을 모두 구해주러 가볼까? 네, 좋아요. 모두들 준비됐지? 하나, 둘, 셋 하면 던지는 거야. 하나, 둘, 셋! 우와! 다들 돌아왔다! 다들 무사히 돌아와서 정말 다행이야. 다들 정말 고생 많았어. 다 같이 집에 가서 푹 쉬고 맛있는 것도 먹자꾸나. 좋아요! 친구들도 오늘 정말 고생 많았어. 우리 같이 들어가서 푹 쉬자. 저기 봐. 버려진 해적선이야. 근데 해적들은? 함께 찾아보자. 예이! 해적을 찾아 떠나는 모험. 욕심쟁이 해적이 나타났네. 춤발라가 춤발라가 춤발라. 춤발라가 춤발라가 춤발라. 해적을 찾아 떠나는 모험. 사고 뭉칠 해적이 나타났네. 춤발라가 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 춤발라. 춤발라가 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 춤발라. 해적을 찾아 떠나는 모험. 말생쟁이 해적이 나타났네. 춤발라가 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 춤발라. 춤발라가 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 춤발라. 해적을 찾아 떠나는 모험. 선장 해적이 나타났네. 춤발라가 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 춤발라가. 오싹오싹 바닷속 할로윈밤 해적을 잡아라 날라 오싹오싹 바닷속 할로윈밤 해적을 잡아라 날라 오싹오싹 바닷속 할로윈밤 해적을 잡아랄랄라 오싹오싹 바닷속 할로윈밤 해적을 잡아랄랄라 내 보물들이 사라졌어 같이 찾아보자 보물을 찾아 떠나는 모험 선장의 모자는 어디 있을까? 볼거니 여기 있다 보물을 찾아 떠나는 모험 선장의 칼은 어디 있을까? 요호 찾았다 보물을 찾아 떠나는 모험 선장의 망원경 어디 있을까? 내가 내가 찾았어 춤발라카 춤발라카 춤발라 춤발라카 춤발라카 춤발라 보물을 찾아 떠나는 모험 선장의 낙진반 어디 있을까? 낙진반은 요기 자, 방위를 시작하자! 춤발라카 춤발라카 춤발라 춤발라카 춤발라카 춤발라 춤발라카 춤발라카 춤발라 춤발라카 춤발라 춤발라 글 속에 아빠 상어 가져갔나 모두 함께 찾으러 가자 출발! 나라고? 그래, 아빠! 난 아니야! 그럼 누구? 아마 엄마 상어? 누굴까? 누가 가져갔을까? 애석파! 누굴까? 누가 가져갔을까? 애석파! 저기 저기 해적선에 엄마 상어 가져갔나 모두 함께 찾으러 가자 출발! 난 아니야 그럼 누구? 아마 할아버지, 할머니, 사탕 누굴까? 누가 가져갔을까? 애석파! 누굴까? 누가 가져갔을까? 애석파! 오 저기 저기 할아버지, 할머니가 가져갔나 모두 함께 찾으러 가자 출발! 우리? 아닌가? 우리 맞아! 대신 맛있는 사탕 더 많이 줄게! 두루루 뚜루누두루뚜루뚜루 두루루 뚜루루뚜루뚜루 안녕lins balloons! 안녕 친구들 오늘은 오싸고싹 무서운 할로윈날이야 우리도 무서운 좀비상으로 변신했어 정말 무섭지 여기 있었구나 오늘은 내가 할로윈 마녀스프를 만들건데 스프에 상어 지느러미가 들어가야 한다더라고 미안하지만 너희 지느러미를 좀 써야겠는걸 뭐라고 안 돼 어차피 꼬맹이는 필요 없었어 그럼 다시 마녀의 성으로 가볼까 엄마 아빠 할머니 할아버지 그래 내가 마녀의 성으로 가서 우리 가족들을 구해낼 거야 친구들 날 도와줄래? 그럼 마녀의 성으로 출발하자 이 귀 짜는 녀석 날 계속 방해하면 너도 잡아갈테다 아깝지만 이 특별한 마법을 쓰는 수밖에 없겠구나 가봐라 어? 여기가 어디지? 어? 친구들 바퀴 밑을 조심해 해골이야 여길 지나가고 싶니? 우리랑 똑같은 해골로 변신하면 이 다리를 건너게 해주지 하지만 무지무지 어려울걸? 친구들 우리가 해골버스로 변신해야 다리를 지나갈 수 있대 어떤게 해골일까? 우리 같이 맞춰보자 동그란 얼굴에 네모난 이빨? 혹시 해골? 이건 토끼버스잖아 해골들이 우릴 잡아먹으려고 달려오고 있어 해골버스로 빨리 변신하자 아! 알았다! 비걱비걱 뼈가 보이는 해골 이거야! 해골버스 해골버스 Pennsylvania 해골버스가 달려요 해골버스가 달려요 무시무시한 해골 절벽을 지나오다니 대단한걸? 하지만 이번엔 절대 쫓아오지 못할거야 이번엔 용암이야 돌덩이도 다 녹아버릴만큼 진짜 뜨거워 그런데 뜨거운 용암 때문에 앞으로 갈 수가 없네 친구들 어떡하지? 안녕 귀여운 친구들 나랑 같은 모습으로 변신한다면 등실등실 날아서 용암을 건널 수 있을텐데 뱀파이어 버스로 변신하면 하늘을 날 수 있대 그럼 뜨거운 용암도 무사히 건널 수 있을거야 어? 빛이 난다! 이게 정답인가봐 거미 버스가 돼버렸어! 다리가 8개나 되잖아! 뜨거운 용암이 다리에 묻을 것만 같아 어서 다시 변신해보자 찾았다! 이제 뱀파이어로 변신해서 날아가자 뱀파이어 버스가 날아요 뱀구덕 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 뱀파이어 버스가 날아요 할로운 밤에 뜨거운 용암을 건넜어? 흠! 그럼 이 폭탄은 어떨까나? 흐흐흐흐흐흠 으아앗! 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 좀비들이야! 무서운 좀비한테 잡히면 마녀의 성으로 갈 수 없어 아! 그렇지! 좀비랑 똑같은 모습으로 변신하면 좀비들이 우릴 공격하지 않을 거야 왜냐하면 좀비들끼리는 서로 물지 않거든 친구들! 좀비버스로 변신해서 어서 여길 빠져나가자 흠... 그런데 뒤에 좀비가 쫓아오고 있어 조심해! 아! 저기 보이는 좀비랑 비슷해! 으아앗! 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 무시무시한 공룡버스였구나 공룡도 무섭긴 하지만 좀비들을 속일 순 없어 우리 다시 해 좀비를 찾아보자 으아앗! 찾았다! 으쌝으쌝한 좀비! 무시무시한 공룡버스 좀비버스가 달려요 우쌝으쌝 우쌝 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 비쥬이버스가 달려 우리 할머니 맘에 드디어 마녀의 성에 도착했어 엄마랑 아빠는 어디있지? 엄마! 아빠! 까꿍! 까꿍! 조심해 아기 성어야 그렇게 큰소리를 냈다간 마녀에게 크게 혼나고 말거야 우리처럼 유령으로 변신해서 조용히 몰래 마녀를 피해가는건 어때? 너희 가족은 서쪽 복두급 방에 갇혀있어 으아 그렇구나 친구들도 들었지 우리 이번에는 유령버스로 변신해서 조심조심 지나가는거야 가족들은 복도 끝방에 있다고 했지 유령버스로 변신해서 마녀를 피해 몰래 지나가자 어? 아까 본 유령들처럼 동글동글 동글한걸? 혹시 이건가? 아 어? 자! 야! 야! 뭐가 이렇게 시끄러워? 누구야? 빨리 유령버스로 변신하자 유령버스로 변신하자 뭐야 유령밖에 없잖아 흠 유령버스가 스르륵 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 유령버스가 스르륵 할로윈밤에 아빠, 할머니, 제가 빨리 구해드릴게요 친구들, 친구들 덕분에 우리 가족들을 무사히 구출했어 정말 고마워 정말 고맙구나 그날은 아주 무시무시하고 캄캄한 밤이었어 그리고 내 친구 윌리엄을 마지막으로 본 날이지 분명 방금 전까지 여기 있었는데 잠깐 나갔다 온 사이에 없어졌어 그리고 여기엔 이 지도만이 남아있었지 윌리엄은 내가 데려간다 윌리엄을 찾고 싶어? 그럼 한번 찾아봐 부글부글 뾰족뾰족 핑그르르르 캄캄한 여기로 찾아와 보던지 말던지 못된 할로윈 유령이 윌리엄을 데려간 게 분명해 어서 윌리엄을 찾으러 부글부글 뾰족뾰족 핑그르르 캄캄한 곳으로 가보자 설마 여기가 부글부글 뜨거워 부글부글이 거대 마녀의 용암 스프 아니었어 너무너무 뜨거워서 아무것도 할 수가 없잖아 거대 마녀의 눈에 띄는 순간 스프 재료가 되고 말 거야 어서 여길 벗어나자 유령을 찾아갈 거야 유령을 찾아갈 거야 윌리엄을 구할 거야 나는 나는 용감해 나는 나는 용감해 스프에 딱 알맞는 재료가 제 발로 들어왔구나 친구들 도와줘 모두 사탕이라서 어떤 걸 골라야 할지 모르겠어 우선 빨간 사탕을 골라보자 그래 돌을 던져서 돌다리를 만들자 야호 성공이야 좋아 초록 사탕을 골라보자 그래 바람개비의 도움을 받아서 날아가자 아기 상어 여기 있니? 아기 상어 여기 없어 아기 상어 저기 있니? 아기 상어 저기 없어 여기 저기 없어 없어 절대로 안 잡히지 아이고 어지러워라 탈출 성공이야 어? 맛있는 분홍사탕도 얻었잖아 마음에 들어 이제 다음 장소인 뾰족뾰족으로 가보자 어? 뾰족뾰족이 뱀파이어의 집이었어? 어쩌지 뱀파이어는 아기 상어의 피를 좋아하는데 하지만 지금 뱀파이어가 눈을 감고 있으니까 뱀파이어 몰래 지나가보자 유령을 찾아갈 거야 유령을 찾아갈 거야 윌리엄을 구할 거야 나는 나는 용감해 나는 나는 용감해 뱀파이어가 깨워놨어 어디서 이렇게 맛있는 냄새가 나지 이 냄새는 바로 아기 상어 냄새 같은 걸 맛있겠군 너무 무서워 친구들 도와줘 뱀파이어를 잠들게 해야 할까? 눈을 가려야 할까? 어떡하지? 노란 호박을 골라보자 케이크? 케이크로 나의 냄새를 가리면 되겠구나 좋았어 달콤한 냄새군 너무너무 달콤해 이 냄새는 바로바로 케이크가 아니라 아기 상어 냄새지 친구들 다른 방법이 필요해 파란 호박을 골라보자 그래 조개껍질로 뱀파이어에 눈을 가리면 돼 아기 상어 여기 있니 아기 상어 여기 없어 아기 상어 저기 있니 아기 상어 저기 없어 여기 저기 없어 없어 절대로 안 잡히지 아기 상어 여기 있니 아기 상어 여기 있니 아기 상어 여기 있니 아기 상어 여기 없다고 했잖아 고마워 친구들 아기 상어 여기 있니 아기 상어 여행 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 나는 나는 용감해 나는 나는 용감해 아기 상어 여행 아기 상어 여행 아기 상어 여행 아기 상어 여기 없어 아기 상어 여행 아기 상어 여행 좀비 물개 도 무찔러보자 좀비 조개는 너무 무서운 걸 친구들 시간이 없어 빨리 하나 골라 보자 그래 보라 해골을 골라 보자 좋아 농구 공으로 조개 의 입을 막는 거야 야호! 한 번에 성공했어 좀비 마을도 무사히 탈출 이번엔 파란색 해골을 얻었네 이제 정말 마지막 장소야 깜깜한 그곳으로 가보자 깜깜한 곳이 유령의 집이었어 아기 상어? 윌리엄 다행이다 어서 여길 나가가 너무 보고 싶었어 나를 따라와 그런데 유령이 너무 많잖아 빨리 도망가자 아기 상어, 이 유령들을 물리치려면 할로윈 아이템이 필요해 그래! 아까 얻은 사탕과 호박, 해골을 모두나 사용하자 냥! 우와, 유령이 사라졌어 야호! 이번엔 호박이야 박지가 엄청 많아 아직도 쫓아오잖아 좀비 바이러스 해골을 받아라 좀비 바이러스? 아기 상어, 너 대체 어떤 모음을 한 거야? 널 구하기 위해서 뭐든 다 했지 이제 집에 거의 도착했어 정말 정말 고마워 아기 상어 그런데 아기 상어야 내가 진짜 윌리엄으로 보이니? 트릭 올 트릭! 장난이지롱 뭐야, 놀랐잖아, 윌리엄 아기 상어와 친구들 구해줘서 정말 고마워 친구들, 다음에도 나와 함께 모험을 떠나줄 거지? 그럼 다음에도 재미난 모험으로 만나자 안녕! 얘들아, 저기 저 깊은 숲 속에 무서운 할로윈 나무가 있대 거기에는 사탕 보물도 숨겨져 있다는데 어? 저게 뭐지? 으악! 무서운 할로윈 나무다! 안녕! 나는 숲 속에 할로윈 나무 나에겐 보물이 있지 아무도 보물을 가질 순 없어 함부로 다가왔다가 널 잡아먹을 테다 신나는 할로윈! 뚜루루루루! 우와, 사탕이다! 우와, 너부냐? 도망쳐! 뚜루루뚜루! 무서운 괴물! 뚜루루뚜루! 할로윈 나무! 뚜루루뚜루! 무서워! 도망쳐! 뚜루루뚜루! 무서운 괴물! 뚜루루뚜루! 할로윈 나무! 뚜루루뚜루! 한 개는 내 거! 안녕, 나는 숲 속에 할로윈 나무 나에겐 보물이 있지 아무도 보물을 가질 순 없어 함부로 다가왔다가 널 잡아먹을 테다 신나는 할로윈! 뚜루루루루! 우와, 사탕이다! 누구냐? 도망쳐! 뚜루루뚜루! 웃어! 괴물! 뚜루루뚜루! 할로윈 나무! 뚜루루뚜루! 무서워! 도망쳐! 뚜루루뚜루! 웃어! 괴물! 뚜루루뚜루! 할로윈 나무! 뚜루루뚜루! 탈출 성공! 안녕, 나는 숲 속에 할로윈 나무 나에겐 보물이 있지 아무도 보물을 가질 순 없어 함부로 다가왔다가 널 잡아먹을 테다 신나는 할로윈! 뚜루루루루! 우와, 사탕이다! 누구냐? 도망쳐! 뚜루루뚜루! 무서운 뱀! 뚜루루뚜루! 할로윈 나무! 뚜루루뚜루! 무서워! 도망쳐! 뚜루루뚜루! 무서운 뱀! 뚜루루뚜루! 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 휴, 살았다! 얘들아, 너 어디 갔어? 나도 보물을 찾으러 가야지! 우와, 여기 사탕 천국이다! 내가 다 가질 거야! 안녕? 휴, 살았다! 도망쳐! 뚜루루뚜루! 우선 괴물! 뚜루루뚜루! 할로윈 나무! 뚜루루뚜루! 으악! 사탕 돌려드릴게요! 도망쳐! 뚜루루뚜루! 우선 괴물! 뚜루루뚜루! 할로윈 나무! 뚜루루뚜루! 구출 성공! 어, 예이! 헬키할로윈! 경찰 상어대 할로윈 괴물! 친구들, 안녕? 나는 바닷속 마을을 지키는 경찰 상어 올리! 난 윌리엄이야! 용감하고 힘센 우리가 함께라면 말은 언제나 안전하다고! 사건 발생! 사건 발생! 여기 할로윈 괴물들이 장난을 치고 있어요! 어, 할로윈 괴물이요? 마녀, 미라, 뱀파이어, 유령이 나타났어요! 경찰 상어 올리, 윌리엄 도와줘요! 할로윈 괴물들이 심술 굳은 장난을 치나 봐! 그럼 출동해 볼까? 경찰 상어 올리와 윌리엄, 출동! 삐뽀, 삐뽀, 경찰 상어 바닷속에 고마운 애교사 사건이 발생하면 걱정 마, 우리만 믿어 삐뽀, 삐뽀, 고마운 경찰 상어 할머니, 수상한 마녀를 봤나요? 수상한 마녀? 그건 모르겠는데 여기 맛있는 사탕이 있는데 좀 먹어볼래? 음, 지금 신고를 받고 순찰 중이라서요 저희는 바빠서 가볼게요 가자, 윌리엄! 음, 맛있는 사탕이 이렇게 많은데 그냥 간다고? 난 궁금한 건 참을 수 없어 그럼, 궁금한 건 참을 수 없지 사탕 맛 좀 볼렁 이 중에서 딱 한 개만 골라봐 아주 재미난 일이 일어날 거야 친구들, 누나의 사탕을 먹어보라고 친구들, 나 좀 귀여워 세상에서 가장 눈 큰 물고기가 됐군 윌리엄, 괜찮아? 사탕을 먹고 이렇게 변했어 다른 사람이 주는 건 함부로 먹으면 안 돼 응, 방금 뭐가 움직이지 않았어? 야, 좀비다 어디, 어디! 경찰도 좀비는 무섭단 말이야 놀라지 마, 우린 그냥 물고기야 우리도 사탕을 먹고 이렇게 변했다고 아휴, 놀래라 그랬구나, 미안해 음, 사탕을 먹고 다들 모습이 변했다면 마법이 들어간 사탕인 게 분명해 아무래도 저 할머니가 수상한데 나한테 맡겨 음, 초록 피부 커다란 메부리코 긴 손톱 그렇다면 바로 마녀야 네가 바로 장난을 치는 마녀지 꼼짝마, 널 체포한다 아이고 마법 사탕이 왜? 재밌잖아 사탕의 마법은 신나게 춤을 추면 풀린다고 난 정말 재밌는 마녀라니까 하하하하 하하하하 뚜루뚜루뚜 경찰 뚜루뚜루뚜 상어 뚜루뚜루뚜 뚜루뚜뚜 경찰 상어 뚜루뚜뚜 저기봐 해적선이 붕대로 칭칭 감겨있어 누군가 장난을 치고 있는 게 분명해 뭐? 뭐? 해적선 안에서 소리가 들려 저기로 가보자 좋아 이제 걱정 마세요 경찰상우 올리와 윌리엄이 왔어요 친구들 어떤 도구로 해적문어를 도와줄까? 색연필? 지금 붕대 위에 그림을 그리자고? 지금 그럴 때가 아닌데 그래도 혹시 모르니까 해보자고? 알겠어 친구들 간지러 붕대가 살짝 풀렸어 하지만 더 강력한 게 필요해 그래 이번엔 후크 선장 후크로 잘라볼게 붕대가 너무 질겨서 더 이상은 무리야 다른 도구를 이용해볼까? 좋았어 성공이야 해적문어야 괜찮아? 도대체 누가 이런 짓을 한 거야? 경찰상우 고마워 미라가 나를 붕대로 묶었어 어? 오호 여기 미라의 관이 있어 쉿 미라! 꼼짝마! 널 체포한다! 아니 나는 조용히 관 안에서 잠을 자고 싶었다고 해적문어가 너무 시끄러워서 묶어놓은 것 뿐이야 뚜루뚜루뚜 경찰! 뚜루뚜루뚜 상우! 뚜루뚜루뚜 경찰 상우! 상우! 경찰이 이렇게 느려서야 먼저 갑니다 이렇게 빠르게 달리면 사고 나는데 뱀파이어! 거기서! 잡아보시지 우리도 차가 필요해 친구들! 뱀파이어를 잡을 수 있게 차를 골라줘 좋아! 거미차를 타고 뱀파이어를 잡아보자 거미줄을 쳐서 잡아야겠어 얍! 어림없지 친구들! 더 강력한 무기가 필요해! 유령차로 변신해보자고? 좋은 선택이야! 어! 유령이라서 뱀파이어를 잡을 수 없어! 친구들! 다른 차가 필요해! 아하! 그래! 경찰은 뭐니뭐니해도 경찰차지 경찰차를 두르자! 과속! 신호위반! 도망까지 하셨습니다! 운전면허증을 볼 수 있을까요? 아.. 여기요 뱀파이어! 벌점 99점! 운전 안전교육 100일간 받으세요! 아.. 잘못했어요 좋았어 윌리엄! 우리 친구들도 도와줘서 고마워! 너무 빨리 달려나? 다음엔 천천히 갈게요! 뚜루뚜루뚜 경찰! 뚜루뚜루뚜 상호! 뚜루뚜루뚜 경찰 상호! 저기 봐! 유령이 울고 있어! 유령에게 무슨 일이 생겼나 봐! 어서 가보자! 유령아 무슨 일이야? 아니 그게 아니라.. 여기가 어딘지 모르겠어.. 어디에 가려고 했던 거야? 유령파티장.. 걱정마! 우리가 길을 찾아줄게! 친구들도 도와줄거지? 유령옷을 입어보자고? 지금 할로윈파티장에서 놀자는게 아닌데? 알았어, 우선 유령 옷으로 갈아입어볼게 오, 유령 옷을 입으니까 유령의 마음을 알 것도 같아 유령한테 텔레파시를 보내볼게 유령들아, 유령 파티장의 위치를 알려줘 이게 아닌가 봐 맞아, 책 속엔 답이 있지 유령 백과사전에는 분명히 유령 파티장이 어딘지 있을 거야 윌리엄, 일어나 책이 두꺼워서 다 보기에는 시간이 너무 오래 걸릴 거야 좋아, 지도를 보고 찾아가는 거야 찾았다, 저기가 유령 파티장 같은데 들어가 보자 우와, 얘들아, 내가 왔어 왜 이렇게 늦게 온 거야 중간에 길을 잃었거든 경찰 상어가 도와줬어 고마워, 경찰 상어 당연한 일을 했을 뿐인데, 뭐 그럼 이제 같이 춤추자, 응? 그렇다면 우리 친구들도 다 같이 춤출 준비됐어? 뚜루뚜루뚜 경찰 뚜루뚜루뚜 상어 뚜루뚜루뚜뚜 경찰 상어 휴, 친구들 덕분에 할로윈 괴물들도 모두 잡았어 고마워, 친구들 혹시 문제가 발생하면 언제 어디서든 출동하는 경찰 상어 올리와 윌리엄을 불러달라고 안녕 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 해피 해피 할로윈 달콤 간식 주세요 사탕, 젤리, 초콜릿 달콤달콤 할로윈 음! 맛있다! 해피 해피 할로윈 달콤 간식 주세요 사과, 망고, 라임 달콤달콤 할로윈 음! 맛있어! 해피 해피 할로윈 달콤 간식 주세요 꼬불꼬불지렁이 달콤달콤 엄마야! 음! 맛있어! 우쌍 우쌍 신나는 할로윈 유령의 짐 상어 뚜루루 바닷속 뚜루루 할로윈 뚜루루 뚜뚜 유령 상어 우와! 엄마 상어 뚜루루 바닷속 뚜루루 할로윈 뚜루루 뚜뚜 드라큘라 상어 우와! 아빠 상어 뚜루루 바닷속 뚜루루 할로윈 뚜루루 뚜뚜 해골 상어 할머니 상어 뚜루루 바닷속 뚜루루 할로윈 뚜루루 뚜뚜 미라 상어 우와! 할아버지 상어 뚜루루 바닷속 뚜루루 할로윈 뚜루루 뚜뚜 몬스터 상어 뚜루루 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 뚜뚜 우리는 뚜루루 바닷속 뚜루루 무서운 뚜루루 산업하죠 우와! 유령의 짐 뚜루루 유령의 짐 뚜루루 할로윈 뚜루루 이리와 으악! 운쌍 운쌍 신나는 할로윈 유령의 짐 무시무시 참어가죠 할로윈 유령의 짐 많이 몰랐지? 우리 같이 할로윈 파티하자! 싫어! 우리는 뚜루루 바닷속 뚜루루 무서운 뚜루루 산업하죠 우와! 유령의 짐 뚜루루 유령의 짐 뚜루루 할로윈 뚜루루 출발 출발! 으악! 우삭우삭 신나는 할로윈 유령의 짐 무시무시 참어가죠 할로윈 유령의 짐 우리는 뚜루루 바닷속 뚜루루 할로윈 뚜루루 참어가죠 신난다 뚜루루 신난다 뚜루루 춤을 춰 뚜루루 할로윈! 으악! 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 친구들 안녕! 여기는 아픈 곳을 모두 치료해주는 온몸이 튼튼! 아기 상어 종합병원이야 어? 의사 선생님 도와주세요 으악! 무시무시한 할로윈 몬스터들이다 무섭지만 용기를 내서 함께 치료해주자 첫번째 왕자분 뱀파이어 들어오세요 어디가 아파서 우셨나요 딱딱한걸 씹어서 이가 뚝 나야! 송곤니가 부러졌군요 씹을 수가 없어요 너무 아파요 다시 피를 마실 수 있도록 빨리 고쳐주세요 피, 피요? 아하하하하 바로 치료해드릴게요 송곤니가 얼마나 부러졌는지 엑스레이로 찍어볼게요 자, 찍을게요 아우, 송곤니가 완전히 부러졌네요 가만히 놔두면 위험하겠어요 친구들! 부러진 송곤니를 뽑아볼까? 다 됐다! 마지막으로 새로운 송곤니를 끼워드릴게요 난 무시무시한 뱀파이어 뾰족뾰족한 모양으로 부탁해요 아... 우와! 새로운 송곤니가 정말 잘 어울려요 뱀파이어 뚜루루뚜루 멋있는 뚜루루뚜루 새 이빨 뚜루루뚜루 치료 끝! 같이 따끈한 피 한잔하러 가실래요 선생님들? 아하하하 저, 저희는 괜찮아요 하하하하 어디가 아파서 우셨나요? 춤을 너무 많이 췄어요 이상하다 달각달각 뼈가 약해졌군요 춤추고 싶어요 도와주세요 응급상황 발생 빨리 치료실로 이동할게요 자, 하나씩 차근차근 뼈를 맞춰보자 새장같이 생긴 이건 맞아! 갈비뼈야 이 동그란 건 엉덩이뼈 같은데? 좋았어! 예! 머리까지 잘했어 다음으로 발을 맞춰보자 제대로 하고 계신 거 맞죠 선생님? 아, 깜짝이야! 발이 아니고 손이었구나 실수했어요 손은 팔 아래 끼워야 해요 이걸 발에 끼우면 다 됐다! 비그덕 비그덕 뼈가 다시 움직여 해골 뚜루루뚜루 이제는 뚜루루뚜루 튼튼해 뚜루루뚜루 치료 끝 우와! 이제 다시 신나게 춤출 수 있을 거예요 야호! 감사해요 다음 환자분 어? 늑대 인간 어디가 아파서 오셨나요 뾰족한 나무의 머리를 쾅 나야 아파! 아우! 머리를 다치셨군요 따끔따끔 아파요 도와주세요 아우! 진, 진정하세요 많이 아프신가봐 빨리 치료해 드리자 먼저 거미줄을 치워야 할 것 같아 어휴, 많이 아프셨겠어요 일단 상처가 덧나지 않게 소독해 드릴게요 조금 따가워요 아우! 다 됐어요! 흠, 네 바늘 정도 꿰매야겠네요 자, 금방 끝나니까 조금만 참으세요 하나 둘 셋 넷 휴, 정말 멋지게 꿰매졌어요 이제 밴드 붙여 드릴게요 상처에 밴드를 붙이면 치료 끝! 수고하셨어요 늑대 인간님 늑대 인간 뚜루루뚜루 이제는 뚜루루뚜루 안아파 뚜루루뚜루 치료 끝! 정말 감사해요 정말 감사해요 네 어디가 아파서 오셨나요 마법약이 얼굴에 튀었어요 아야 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 얼굴에 뾰루지가 났어요 맞군요 따끔따끔 아파요 정말 아파요 아우, 따가워 조금만 참으세요 빨리 살펴봐 드릴게요 친구들, 일단 뾰루지를 터뜨리자 먼저 뾰족한 부분으로 톡톡 아야 아야 좋아 이제 뾰루지 안에 있는 나쁜 마법약을 쭉 짜내자 하나 둘 다 됐다 이제 흉터가 남지 않게 연고를 바르자 음 음 음 우와, 얼굴이 다시 깨끗해졌어요 마녀 뚜루루뚜루 얼굴에 뚜루루뚜루 뾰루지 뚜루루뚜루 치료 끝! 너무너무 고마워요 너무너무 고마워요 제가 선물 드릴게요 얍! 으아! 그냥 닥치는 하세요 하하하하 고맙습니다 그럼 전 이만 가볼게요 하하하하 하하하하 모두 모두 조심히 돌아가세요 정말 정말 고맙습니다 하하하하 오늘도 보람찬 하루였어 친구들 덕분이야 다음에도 같이 치료해줘 그럼 안녕 하하하하 하하하하 물걱이 뚜루루뚜루 할로윈 뚜루루뚜루 으슬으슬 뚜루루뚜루 해골 물걱이 좀비 상어 뚜루루뚜루 할로윈 뚜루루뚜루 오싹 오싹 뚜루루뚜루 좀비 상어 페파이어 가오리 뚜루루뚜루 할로윈 뚜루루뚜루 섬측 섬측 뚜루루뚜루 페파이어 가오리 우리 사탕 찾으러 가자 사탕을 뚜루루뚜루 찾아서 뚜루루뚜루 떠나자 뚜루루뚜루 어디 갔지? 도망쳐 뚜루루뚜루 무서워 뚜루루뚜루 도망쳐 뚜루루뚜루 페울이다! 뭐야? 즐거운 뚜루루뚜루 할로윈 뚜루루뚜루 해피 해피 뚜루루뚜루 해피 할로윈! 여기가 어디예요? 너무 무서워요 다시 그때가 온 것 같죠? 벌써 할로윈이 다가왔네요 오싹 오싹 할로윈 놀이공원 뚜루루루 오싹 오싹 놀이공원 뚜루루루 오싹 오싹 놀이공원 뚜루루루루 신나게 즐겨요 뚜루루루 우스스한 몬스터왕 뚜루루루 오싹 오싹 할로윈 미라 회전목마가 빙빙빙 빙빙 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 빙 빙빙 빙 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 누가 날 보러 오네 마녀 회전 커비 뱅글뱅글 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 마녀 회전 커비 뱅글뱅글 마법 스포 준비가 다 되었고 마녀 회전 커비 뱅글뱅글 마녀가 주문을 배워요 마녀 회전 커비 뱅글뱅글 오싹 할로윈 휴 아마터면 개구리가 될 뻔했어요 여기를 빨리 벗어나야 할 것 같구나 흐흐흐 아직 집에 가긴 너무 이르지 르르르 우싹우싹 놀이공항 르르르 신나게 즐겨요 르르르 우스스한 몬스터와 르르르 우싹우싹 할로윈 준비 룰러코스터가 쌩쌩쌩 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 좀비 롤러코스터가 쌩쌩쌩 나한테 잡히면 안 될걸 좀비 롤러코스터가 쌩쌩쌩 쌩쌩쌩쌩 따라갈 것 같아 좀비 롤러코스터가 쌩쌩쌩쌩 오싹 할로윈 이번엔 조금 덜 무서운걸 타볼까 그럼 저기 있는 대관람차 타러가요 해골 대관람차가 빙글빙글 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 해골 대관람차가 빙글빙글 춤발라카 춤발라카 춤발라 해골 대관람차가 빙글빙글 빙글빙글 해약쌩쌩 hepatare 해골 대관람쿵 해골 대관람차가 빙글빙글 어? 도망쳐! 할로할로 할로윈 사탕 받기 대작전 트리클 트리트 해피 할로윈 와우 똑똑 트리클 트리트 달콤 간식 주세요 사탕, 젤리, 초콜릿 해피 해피 할로윈 똑똑 트리클 트리트 달콤 사탕 주세요 내가 누군지 맞추면 사탕 주지 어? 누굴까? 이 집에 누가 있나 알쏭달쏭 누가 있나 이 집에 누가 있나 함께 맞춰봐요 어? 수풀이 움직였어 뭐가 있을까? 친구들 같이 확인해보자 어? 이게 뭐지? 빗자루 같은데 빗자루? 집주인 청소를 좋아하나? 어? 누구 집이지? 어? 저기 초인종이다 이 웃음소리 많이 들어봤는데 어? 어? 저쪽에 창문이 있어 창문 안을 들여다보자 뾰족한 모자, 긴 손톱 뾰족한 컵, 긴 빗자루 내가 누군지 맞출 수 있니 친구들 누군지 알겠어? 나나나나 알 것 같아 그건 바로 마녀 팅, 똥, 땡! 아, 달콤해 윌리엄, 이제 다음 집으로 가볼까? 좋아 똑똑 트리클 트리트 달콤 간식 주세요 사탕, 젤리, 초콜릿 해피 해피 할로윈 똑똑 트리클 트리트 달콤 사탕 주세요 내가 누군지 맞추면 사탕 주지 어? 누구일까? 이 집에 누가 있나 알쏭달쏭 누가 있나 이 집에 누가 있나 함께 맞춰봐요 어? 어? 이 거미줄은 뭐지? 뾰오타키 집주인이 강아지를 키우나? 엄청 무서운 소리가 나면 어떡하지? 어? 삐지나오, 삐지나오 이 소리는 뭐지? 어? 이빨 소린가? 냥냥냥냥냥냥 어? 저 위에 집으로 들어가는 굴뚝이 있어 친구들 같이 가볼까? 어? 저것 봐 삐걱삐걱 하얀 뼈 마르고 마른 하얀 뼈 내가 누군지 맞출 수 있니 친구들 누군지 알겠어? 나나나나 알 것 같아 그건 바로 해골 진동댕 오잉 꿀맛이야 윌리엄 우리 사탕 받으러 다시 가볼까? 난 사탕은 언제나 좋아 가자 똑똑, 트리콜트리 달콤 간식 주세요 사탕, 젤리, 초콜릿 해피해피 할로윈 똑똑, 트리콜트리 달콤사탕 주세요 내가 누군지 맞추면 사탕 주지 크아 어? 누굴까? 이 집에 누가 있나 알쏭달쏭 누가 있나 이 집에 누가 있나 함께 맞춰봐요 으아! 눈부셔 어? 저 반짝거리는 건 뭐지? 어? 엄청 크고 무시무시한데 어? 누구의 이빨이지? 그래! 목소리를 한번 들어볼까? 으아! 깜짝이야! 귀가 먹먹히 꽃을 좋아하는 주인인가? 저 화분에 가까이 가보자고 어? 여기에 뭐가 있나? 열쇠야! 어? 열쇠가 엄청 많은데? 이 열쇠 중에 어떻게 찾지? 흠 내가 가장 좋아하는 색깔 이거야 흠 이건 집 열쇠가 아닌가 봐 이것도 아니야 이것도 이것도 어? 여기에 작은 문이 있는데 뭐? 그럼 이 작은 열쇠인가? 어? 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 알카로운 이빨 강력한 턱 튼튼한 다리 짧은 팔 내가 누군지 맞출 수 있니 친구들 누군지 알겠어? 나 나 나 나 나 알 것 같아 그건 바로 티라노 서비스 똥댕! 우와! 강둥이야! 멋진 할로윈 파티 시작해볼까? 즐거운 할로윈 모두 모두 행복해! 할로윈 파티 너무너무 재밌어! 쉿! 누가 오나 봐 이번엔 누굴까? 짜잔! 아기 상어 널 내 키러 왔지 해피 해피 할로윈 맛있는 사탕 가득 해피 할로윈 하하 아기 상어 두루루뚜루 할로윈 로안IE 후 해적 두루루뚜루 아기 상어 망치머리 상어 뚜이루 ninguém 할로윈 뚜루루뚜루 해적 뚜루루뚜루 마치 상어 톰니 상어 뚜루루뚜루 할로윈 뚜루루뚜루 해적 뚜루루뚜루 톰니 상어 고래 상어 뚜루루뚜루 할로윈 뚜루루뚜루 해적 뚜루루뚜루 고래 상어 우리 해적놀이 하자 우리는 뚜루루뚜루 양감한 뚜루룩뚜루 할로윈 뚜루룩뚜루 해적상어 보물이 뚜루룩뚜루 찾아와서 뚜루룩뚜루 떠나자 뚜루룩뚜루 나도 같이 무서워 뚜루룩뚜루 도망쳐 뚜루룩뚜루 도망쳐 뚜루룩뚜루 죽자 할로윈 뚜루룩뚜루 할로윈 뚜루룩뚜루 할로윈 오늘은 할로윈 누가 더 사탕을 많이 모으는지 볼까? 출발! 나랑 놀자 누구세요? 같이 놀자 누구세요? 저리가 저리가 초록 괴물 무섭지 않아 저리가 나랑 놀자 누구세요? 같이 놀자 누구세요? 저리가 저리가 아기 유령 무섭지 않아 저리 가 난나나나 슈우 난나나나나 저리 가 나랑 놀자 누구세요? 같이 놀자 누구세요? 저리가 저리가 못된 마녀 무섭지 않아 저리 가 나나나나나 나나나나나 저리 가 나랑 놀자 누구세요? 같이 놀자 누구세요? 저리 가 저리 가 오싹한 페파이어 무섭지 않아 저리 가 나나나나나 나나나나나 저리 가 나랑 놀자 누구세요? 같이 놀자 누구세요? 저리 가 저리 가 외눈 바디 괴물 무섭지 않아 저리 가 나나나나나 오빠 오빠 나나나나나 저리 가 힝 정말 무서웠어 그런데 나무 사탕이 하나도 없나? 땅콩 같이 놀자 나나나나나나나 신나는 나나나나나나나 해피 할로윈 나나나나나나나 내 딴 나나나나나나나 나는 은 그버벼 사람들이 leist 아기상어 변신놀이 친구들, 안녕? 오늘은 으스스한 할로윈이에요. 아기상어가 커다란 거울을 발견했어요. 우리 같이 앞으로 가볼까요? 어? 거울 속에는 노랑 아기상어가 아니라 유령 아기상어가 있어요. 어? 유령 아기상어가 밖으로 나왔어요. 아우, 무서워. 아기상어야, 우리 도망가자. 어? 유령 아기상어가 선물을 줬어요. 친구들, 우리 같이 선물을 열어볼까요? 제일 먼저 이걸 열어보자. 아기상어가 마녀상어로 변신했어요. 우와, 빗자루다. 우리 빗자루를 타고 신나게 날아보자. 마녀상어 나를 또 따라하면 가만 안 놔둘 거야. 두 번째 상자를 열어보자고? 그래, 그러자. 어? 이번엔 삐걱삐걱 해골상어로 변신했어. 어때? 마음에 드니? 해골상어 우와, 맛있는 해골상어다. 잡아라. 아, 살려줘. 아, 정말 무서웠어. 그래도 무사해서 다행이야. 어? 세 번째 상자를 열어보고 싶다고? 정말 괜찮겠니, 아기상어야? 우와, 뾰족뾰족 이빨을 가진 뱀파이어 상어다. 근사한 망토도 입었어. 뱀파이어 상어 뚜루루뚜루 뱀파이어 상어 뚜루루뚜루 뱀파이어 상어 뚜루루뚜루 뱀파이어 상어 우와, 여긴 뱀파이어 성인가봐. 어? 여기까지 오느라 고생했다, 아기상어야. 안에 들어가서 같이 저녁밥을 먹지 않을래? 어, 좀 무서운걸. 아니요, 괜찮아요. 뱀파이어 아저씨. 괜찮다니. 그럴 순 없어. 어서 같이 들어가자니까. 어, 어떡하지? 아기상어를 놔줘! 아야! 아기상어, 거기 서지 못해! 우와, 정말 잘했어, 아기상어야. 이빨을 사용하다니 역시 넌 정말 용감하고 똑똑해. 뱀파이어 아저씨가 아마 엄청 놀랐을 거야. 그런데 네번째 상자는 어디 갔지? 어? 저게 뭐지? 어? 무시무시한 좀비들이다! 도망쳐, 아기상어야! 아! 안 돼! 아기상어가 좀비상어가 되었어. 괜찮은 걸까? 좀비상어 뚜루루뚜루 좀비상어 뚜루루뚜루 좀비상어 뚜루루뚜루 좀비상어 마녀상어 해골상어 뱀파이어 상어 좀비상어 누가 제일 무시무시해요? 유령 아기상어가 또 왔네? 무슨 일이니? 아기상어가 다시 원래대로 돌아왔어. 정말 다행이다. 오싹오싹 상어가족 할로윈 분장놀이 안녕하세요. 여기는 상어가족 할로윈 살롱입니다. 할로윈 몬스터들을 위해서 밤에만 열리는 무시무시한 살롱이지요. 할로윈 몬스터들도 오늘같이 할로윈 파티를 갈 때는 멋지게 꾸미고 간답니다. 저기, 마, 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 첫 번째 손님인 마녀가 오고 있네요. 어서오세요. 여기는 어떤 몬스터도 우싹우싹하고 사랑스럽게 만들어드리는 상어가족 할로윈 살롱입니다. 아기 상어, 날 멋진 마녀로 만들어주겠어? 나도 할로윈 파티에 가고 싶어. 지금도 충분히 멋진데요? 혹시 원하는 스타일이 있으신가요? 사실 마녀스프가 머리에 닿혀버려서 너무 간지러워. 간질간질 너무 간지러워. 간질간질 어서 도와줘. 머리카락에 마녀스프가 가득해 가득해 가득해. 끈적 슬라임. 삐죽 호박 잡초. 아기 상어에게 맡겨요. 멋진 마녀로 변신시켜드릴게요. 자, 먼저 슬라임들이 두피에 얼마나 붙어있는지 확인해 볼게요. 흠, 어디 보자. 아, 마녀스프 재료가 머리에 붙어서 슬라임이 된 거구나. 먼저 끈적한 슬라임을 벗겨내야겠어. 무슨 도구를 써야 하지? 아기 상어, 핀셋으로 먼저 슬라임 각질을 벗겨내야 해. 아하, 핀셋으로 슬라임 각질을 벗겨보자. 머리 안에 잡초가 있잖아. 잡초 때문에 머리가 간지러웠던 거야. 어서 뽑자. 어, 잡초가 너무 많은데. 안 되겠어. 다른 도구가 필요해. 어떻게 해야 하지? 오, 신비롭고도 대단하고 누구도 본 적 없다는 전설의 그 만능 몬스터 물약을 사용하라고? 만능 몬스터 물약을 만들 줄 아는 상어는 없다고. 오, 잠깐. 할아버지 상어는 알지도 몰라. 어? 할아버지 상어, 도와주세요. 옛날엔 말이야. 만능 몬스터 물약만 있으면 세상 모든 걸 깨끗하게 만들 수 있었다고. 자, 몬스터에 오천년 된 벤티랑, 취랑. 몬스터에 오천년 안 감은 머리카락이랑 그리고 거품을 만들어줄 마법의 뭉개구름까지 넣으면. 만능 몬스터 물약 만들기 성공! 우와, 고맙습니다. 할아버지 상어. 자, 이제 머리를 감아보자. 물약을 머리에 쭉 짜고, 빗자루로 구석구석 비벼준 다음에 물로 헹궈주면. 으아, 눈부셔. 완벽한 머릿결 완성! 머릿결은 완벽해요. 이제 어디에서도 보지 못한 세련되고, 무시무시하고 특별한 헤어스타일로 변신시켜드릴게요. 아, 우리 살롱만의 헤어스타일 비법이 있다고 들었는데 뭐였더라? 아기 상어, 아까 사용한 만능 몬스터 물약을 사용하면 돼. 머리에 부어주고 덤블링을 세 번 하렴. 만능 몬스터 물약을 머리에 부어주고 덤블링을 세 번 해보자. 마녀의 머리야, 곱슬이 되어라. 하나, 둘, 셋! 오, 역시 아빠 상어야. 멋진 곱슬머리가 됐잖아. 이럴속아, 이렇게 자연스럽고 풍성한 곱슬이라니. 벌써 완벽해. 이번엔 염색. 음, 파티장 어디에서든 확 눈에 띄는 빨간색 어떠세요? 예, 빨간색 좋아. 간질간질. 간지러워. 좋았어. 다음은 호박핀을 꽂아서 머리를 정리해볼까? 이건 뭐지? 오, 이럴속아. 이건 소문으로만 듣던 반짝 호박. 아기 상어, 어서 내게 줘. 어? 먹는 건가? 어? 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 정말, 이게 나야? 매력 덩어리 마녀가 됐잖아. 오늘 밤 파티의 주인공은 바로 나, 마녀라고. 우와! 정말 멋있어. 구석구석 아녀. 더 이상 아녀. 누구보다 반짝이는 마녀로 변신. 춤발라카 춤발라카 춤발라. 춤발라카 춤발라카 춤발라. 춤발라. 추운 파티에서 주인공이 되고 싶어. 지금도 충분히 멋진데. 혹시 원하는 스타일이 있으신가요? 사실... 난 밤에만 활동하느라 어두워서 안 보이니까 잘난 씻고 다녔더니 피부가 엉망이야. 따끔따끈 너무 따가워. 따끔따끈 어서 도와줘. 얼굴에 뾰루지 여드름. 가득해. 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 삐죽삐죽 코털. 거칠거칠 각질. 아기 상어에게 맡겨요. 멋진 뱀파이어로 변신시켜 드릴게요. 뭐부터 해야 하지? 할머니 상어 도와주세요. 아기 상어야. 이렇게 각질이 많은 피부는 먼저 각질을 제거해야 한단다. 따뜻한 수건이 도움이 될게야. 역시 할머니 상어야. 이제 알겠어. 응? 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 어? 저만 믿으시라구요. 그 다음은 여드름을 없애드릴게요. 응? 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 짜장 짜장 우리 여드름. 응? 반등 몬스터 물량 정말 대단해. 듣던 대로 상어가족 살롱에선 모든 문제가 해결되는군. 어? 코털이잖아. 어서 잘라내자. 응? 응? 어? 거미? 응? 뱀파이어 코 속에 살고 있나봐. 거미야. 여긴 뱀파이어의 코 속이야. 여기에 집을 지으면 안돼. 다른 곳을 알아보도록 해. 흠! 흠흠흠. 흠흠. 흠흠흠. 흠흠. 흠흠 흠. 어기상어 팩을 얹어주면 피부관리 끝! 이제 멋지게 메이크업 해드릴게요! 피부가 너무 눈부셔! 이제 더욱 매력적이고 무시무시한 특별한 뱀파이어로 만들어드릴게요! 메이크업은 어떻게 해야 하지? 이런 건 할아버지 상어의 도움이 필요해! 할아버지 상어 도와주세요! 뭐니 뭐니 해도 눈이 반짝반짝 빛나야 멋진 뱀파이어지! 렌즈 먼저 끼는 건 어떻겠니? 역시 할아버지 상어말이 맞았어! 벌써 멋진걸? 이제 본격적인 메이크업을 시작해볼까? 이제 포인트로 스티커를 붙여주자! 예쁘긴 하지만 뭔가 부족해! 아직 끝난 게 아니라구요! 이제 립스틱을 발라줄게요! 검정색으로 바르고 안쪽에는 새빨간 립스틱을 발라주면... 이럴 수가! 내가 지금까지 본 뱀파이어 중에 가장 멋진 뱀파이어! 이긴 하지만 이건 내가 원래 잘생겼어야 그렇다면 아까 코에서 살던 거미를 사용해야겠어! 자, 이제 거미를 뱀파이어의 이빨에 심어주자! 폴팩! 완벽해! 기분이 너무 좋아! 이대로면 내가 할로윈 파티의 주인공이 될 거야! 하하하하! 하하하하! 꼬질꼬질 뱀파이어 더 이상하냐! 반짝이는 뱀파이어로 변신! 춤발라카 춤발라카 춤발라! 춤발라카 춤발라카 춤발라! 춤발라! 뭐야 뭐야? 우리가 알던 마녀와 뱀파이어가 아니잖아! 어떻게 저렇게 멋있어진 거지? 고마워 상어가 줘! 다음에 또 살롱으로 찾아갈게! 변신하고 싶다면 여기로 오세요! 상어가 줘 갈로윈 살롱! 춤은 매력도 찾아준다고? 춤발라카 춤발라! 춤발라카 춤발라! 춤발라카 춤발라! 춤발라카 춤발라! 춤발라카 춤발라! 춤발라카 춤발라! 춤발라! 춤발라카 춤발라! 하하하하! 춤발라카 춤발라! 춤발라카 춤발라! 춤발라카 춤발라! 춤발라카 춤발라! 아기 상어 뚜루뚜뚜뚜 귀여운 뚜뚜루 뚜뚜뚜 할로윈 뚜뚜뚜뚜 아기 상어 뿌! 엄마 상어 뚜루뚜뚜뚜 어여쁜 뚜뚜루뚜뚜뚜 할로윈 뚜뚜루뚜뚜뚜 엄마 상어 뿜 아빠 상어 뚜루뚜뚜뚜 이미쌤 뚜뚜루뚜뚜뚜 할로윈 뚜뚜루뚜뚜뚜 아빠 상어 뿜 할머니 상어 뚜루뚜뚜뚜 자상한 뚜루뚜뚜뚜 할로윈 뚜뚜루뚜뚜뚜 할머니 상어 뿜 할아버지 상어 뚜루뚜뚜뚜 멋있는 뚜루뚜뚜뚜 할로윈 뚜루뚜뚜뚜 할아버지 상어 뿜 우리는 뚜뚜루 뚜뚜루 바다에서 뚜뚜루 뚜뚜루 할로윈 뚜뚜루 뚜뚜루 사모가 좋고 해피할로윈 오늘은 내가 할로윈 버스 운전사 모두 꽉 잡아 할로윈 버스가 달려요 부릉부릉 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 할로윈 버스가 달려요 할로윈 밤에 뱀파에 버스가 달려요 갓갓갓갓 목말라 뱀파에 버스가 달려요 할로윈 밤에 친구들 안녕? 해골버스가 달려요 삐그덕 삐그덕 해골버스가 달려요 할로윈 밤에 호박버스가 달려요 트리클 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 트리 호박버스가 달려요 할로윈 밤에 유령버스가 날아요 두둥실 두둥실 유령버스가 날아요 할로윈 밤에 상어버스가 달려요 뚜루두둥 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 상어버스가 달려요 할로윈 밤에 해피할로윈 으악! 할로윈 몬스터들이 병원에 왔어요! 어서 어서 오세요 아기 상어병원에 아픈 곳이 어디든 샤샥 낫게 해줘요 샤샥 샤샥 마녀 환자분 진료실로 들어가세요 여기로 들어오세요 아야 아야 아파 손이 아파요 도와주세요 무슨 일이 있었나요? 내 스프를 맛보면 깜짝 놀랄걸 아야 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 내 손톱 그럼 어디 한번 살펴볼까요? 자 너무 아파요 뿌각뿌각 손톱이 부러졌네요 아우 많이 아팠겠어요 손톱이 부러지면서 세균이 생겼을 수 있어요 얼른 치료해 드릴게요 상처에 세균이 들어가지 않게 먼저 소독해 줄게요 이제 소독이 끝났으니 울퉁불퉁해진 손톱 끝을 다듬어 드릴게요 조심조심 자 이제 부어오른 살에 상처가 덧나지 않도록 연고를 발라줄게요 꼼꼼히 약을 발라줄게요 마녀 손톱 치료 끝 무슨 소리야? 마녀는 무조건 긴 손톱을 유지해야 한다고 당장 긴 손톱으로 만들어줘 어쩌지 어쩔 수 없네요 그러면 손톱 위에 가짜 손톱을 붙여줄게요 초록색 손톱을 붙여줄게요 이 손톱이 아닌 것 같아요 맛있어 하지만 이것도 내가 원하던 손톱은 아니야 그렇다면 이 손톱인가? 그래 바로 이거지 나에게는 긴 손톱이 어울려 마녀의 부러진 손톱 치료 끝 부러진 손톱 새롭게 바꿔줘요 마녀 튼튼 손톱 튼튼 아기 상어 의사 최고 신나 신나 다 낫다 감사합니다 우리 모두 건강해요 예 고마움에 펼치면 이 마녀의 특제 스프를 맛보여주겠어 전 괜찮아요 저도요 어서 먹어보라고 알겠어요 아 이게 뭐야 우리 몸이 바뀌었어 트리클 트리트 할롱이 장난이지롱 두번째 뱀파이어 환자분 들어오세요 아야야 아야야 발이 부러졌어요 도와주세요 무슨 일이 있었나요 아야 힘들어라 아야야 내 발 그럼 어디 한번 살펴볼까요 자 아 아야야 아이고 이런 뽀갓뽀갓 팔이 부러졌네요 아이고구 제가 얼른 치료해 드릴게요 팔이 많이 부었어요 우선 엑스레이로 뼈 상태를 확인해 볼게요 자 찍을게요 하나 둘 셋 흠 음 어머나 뼈가 모두 사라졌어요 제가 뼈를 찾아 드릴게요 아우 아니 이건 좀비팔이잖아 어 다른 뼈를 골라 드릴게요 아우 아니 이건 좀비팔이잖아 음 아 그래 진짜 뱀파이어 팔은 이거야 맞아 이게 내 팔이야 그 다음엔 몸에 기운이 없는 것 같으니 제가 특별히 채소를 갈아 만든 영양 주스를 드릴게요 흠 힘이 좀 나는 것 같아 고마워하기 상어 아니 너무 피같잖아 뱀파이어 치료 완료 어 뽀각뽀각 부러진 팔 깨끗하게 나았어요 팔 튼튼 몸 튼튼 아기 상어 의사 최고 신나 신나 달았다 감사합니다 우리 모두 건강해요 예 어? 어? 뱀파이어는 어디로 갔지? 모르겠어요 나의 미치룡 세 번째 해골 환자분들 들어오세요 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 아야 아야 내 뼈 맞춰주세요 도와주세요 무슨 일이 있었나요? 네 신난다 네 찾아라 네모 그럼 어디 한번 살펴볼까요 자 아이고 이런 삐걱삐걱 뼈가 모두 섞여있네요 음 제가 뼈를 제자리에 맞춰드릴게요 어떤 뼈가 누구의 뼈인지 헷갈리는데 아하 이럴 땐 마법 안경을 쓰면 누구의 뼈인지 알 수 있지 분홍 파랑 노랑 이제야 누구의 뼈인지 정확해 보이네 제가 뼈를 맞춰드릴게요 먼저 첫 번째 분홍 해골부터 맞춰보자 노랑 해골과 파랑 해골은 빼고 분홍 해골의 뼈로 맞춰주면 짠 다 됐다 다음은 노랑 해골을 맞춰보자 파랑 해골은 빼고 노랑 해골로 맞추자 슉슉슉 좋아 마지막으로 파랑 해골 치료 끝 감사합니다 그런데 뼈 사이사이가 너무 아파요 이런 너무 많이 움직이는 춤을 추면 뼈 사이사이가 아플 수 있어요 뼈 사이사이를 부드럽게 해주는 주사를 놔드릴게요 으아 무서워 아프지 않게 놓아드릴게요 이제 정말 하나도 안 아프네 우와 이제 완벽해요 하루 종일 춤출 수 있어 야호 해골들 뼈 맞추기 치료 끝 삐걱삐걱 해골 뼈 삐걱삐걱 해골 뼈 제자리에 맞춰줘요 뼈 튼튼 해골 튼튼 아기 상어 의사 최고 신나 신나 다 낫다 감사합니다 우리 모두 건강해요 예 우릴 치료해 주신 의사선생님을 위해서 최고의 댄스를 선보이자 춤발라카 춤발라카 춤발라 춤발라카 춤발라카 춤발라 춤발라라라라 우와 고마워요 해골 환자들 모두들 치료를 잘 받고 무사해서 다행이에요 정말 감사해요 아기 상어 의사선생님 아이쿠 깜짝 놀랐어요 아이참 또 어디로 간 거야 여깃지롱 우리도 한 번 더 신나게 춤발라카 춤발라카 춤발라 춤발라라라라 아직은 너무 무리하면 안 돼요 네 친구들 다음에도 같이 치료해보자 그럼 안녕 안녕 아기 상어 뚜루뚜뚜뚜 귀여운 뚜뚜루뚜뚜뚜뚜 할로윈 뚜뚜루뚜뚜뚜 아기 상어 뿌! 엄마 상어 뚜루뚜뚜뚜 어이없은 뚜뚜루뚜뚜뚜 할로윈 뚜뚜루뚜뚜뚜 엄마 상어 뿌! 아빠 상어 뚜루뚜뚜뚜 미미샘 뚜뚜루뚜뚜뚜 할로윈 뚜뚜루뚜뚜뚜 아빠 상어 뿌! 할머니 상어 뚜루뚜뚜뚜 자상한 뚜뚜루뚜뚜뚜 할로윈 뚜뚜루뚜뚜 할머니 상어 뿌! 할아버지 상어 뚜루뚜뚜뚜 멋있는 뚜뚜루뚜뚜뚜 할로윈 뚜뚜루뚜뚜 할아버지 상어 뿌! 우리는 뚜뚜루뚜뚜뚜 하다의 뚜뚜루뚜뚜뚜 할로윈 뚜뚜루뚜뚜뚜 상어가 줘 뿌! 할로윈 인하 결혼식에 오신 것을 환영합니다! 할로윈 인하 결혼식에 오신 것을 환영합니다! 오늘은 우리가 결혼하는 날 해피할로윈 해피할로윈 나의 사랑 나의 신부 영원히 당신만을 사랑하오 인어의 결혼 축하해요 인어의 결혼 축하해요 나의 사랑 나의 신랑 오늘은 우리가 결혼하는 날 해피할로윈 해피할로윈 나의 사랑 나의 신랑 영원히 당신만을 사랑해요 인어의 결혼 축하해요 인어의 결혼 축하해요 나는 작고 귀여운 아기 상어 반달 모양 꼬리뼈 좋지느러미 기다리고 기다리던 할로윈 바로 오늘이야 트릭 or treat 뚝뚝뚝 트릭 or treat 뚝뚝뚝 트릭 or treat 뚝뚝뚝뚝뚝뚝뚝뚝뚝뚝뚝뚝 밥솟아 나는 작고 귀여운 아기 상어 반달 모양 꼬리뼈 좋지느러미 기다리고 기다리던 할로윈 바로 오늘이야 트릭 or treat 누가 진짜 누가 진짜 나야 나 아기 상어 올리 아기 상어 올리 아기 상어 올리 영상 재미있었어? 구독 버튼을 눌러줘 구독해 유튜브에서 아기 상어 올리를 검색해주세요 구독해주세요 자막 제공 및 자막 제공 및 광고를 포함하고 있습니다.